সারা সৃষ্টি জগতো যুদি কলিমা ছাড়া, আল্লার গুলাম বান্দা বান্দি ছাড়া, ইমানদার ছাড়া, সারা সৃষ্টি জগতো যত মানুষ আছে, সমস্ত মানুষ এক বায়দি, 5000 কোটি কউক্কা আর 100,000 কোটি কউক্কা, যত মানুষ দুনিয়াইত আছইন, ইমানদার ছাড়া সব মানুষ এক বায়দি, আর একজন গুনাহগার কিন্তু ইমানদার, এমন মানুষ এক বায়দি, আল্লার জমিনো এক ইমানদারর দাম সারা দুনিয়ার কাফির বেইমান অকল থাকি আল্লার গেছে বেশি। জোরে কইতে অইবো সুবহানাল্লাহ। ইটা আমি আলাদা করছি না নবী আলাদা করছে? নবীজি আলাদা করছে। নবীয়ে ফরমাইন, একজন ইমানদার দুনিয়াত থাকবো, আল্লাহ কিয়ামত করতে নাই। একজন ইমানদার, আল্লাহ আল্লাহ কনেওয়ালা একজন মানুষ যত সময় দুনিয়াত থাকবো, কিয়ামত অইবো। ইমানদার সত্য। কিন্তু ইলা অইবো যে কিয়ামতর দিন, যেদিন কিয়ামত অইতো, এদিন নমাজির অভাব নাই, হাজার হাজার নমাজি, লাখে লাখে নমাজি। টুপি ঠিক আছে, দাড়ি ঠিক আছে, পাগড়ি ঠিক আছে, আব্বা জুব্বা তুব্বা তুব্বা সবটা ঠিক আছে। মাত বুঝরানি? সবটা ফিটফাট, কিন্তু ভিতরে নাই ইমান। কউক্কা, ভিতরে নাই। এরলাগি ইখান কয় আপনারা বেড়ালাইত গেছইন। কিছু ভাইয়াইন তো কইবা, নমাজ পড়ে তে আরবার ইমান নাই, ইলা বউত মানুষ আমরার দেশো আছে ভাই। আমরা জানইন নি আপনারা যে আমরার দেশো এক গ্রুপ মানুষ আছে, নমাজ, রোজা, হজ, যাকাত সবটা ঠিক আছে, কিন্তু বেইমানি কেন জানইন নি? এগুলো কোন গ্রুপ? কাদিয়ানি। কইন না কেনে, এগুলো কোন গ্রুপ? আল্লারে ডরাইন না কেনে, জোরে কউক্কা, এগুলো কোন গ্রুপ? কাদিয়ানি অকল। কাদিয়ানি অকলরে দেখছইন নি কদি? দেখার কথা না। ঢাকাত গেলে ওদিন ভাগ্য চোখে দেখবা। তারা নমাজও ঠিক আছে, রোজাও ঠিক আছে, হজও ঠিক আছে, যাকাতও ঠিক আছে, ইবাদত বন্দেগি ঠিক আছে, তসবিহ তাহলিল ঠিক আছে, সবটা ঠিক আছে। আল্লারে আল্লাহ মানে, কুরআনরে আল্লার কালামও মানে, আমরার নবীরে নবীও মানে। তে বেমার কুন জাগাত? তে শুধুমাত্র কুরআন শরীফর একটা আয়াতে কারিমারে অস্বীকার। কয়টা আয়াতে কারিমা? ما كان محمد أبا أحد من رجالكم ولكن رسول الله, পড়উক্কা, وخاتم, ও আয়াতে কারিমার অংশ বিশেষ। হিগালা উপর গালা মানছে। আল্লায় ফরমাইন, তুমরা আমার হাবিবরে কেউ বাবাও কইও না, ভাইও কইও না, এনরে ইতা কইয়া ডাকিও না। আমার হাবিবরে ডাকতে অইলে আল্লার রসুল বা ইয়া রাসুলাল্লাহ কইয়া ডাকিও। আর ই নবীর দ্বারায় আমি আল্লায় নবুয়তির দরজা খতম করি লাইছি। বড় করি কউক্কা সুবহানাল্লাহ। অর্থাৎ ই নবীরে আমি শেষ নবী বানাই লাইছি। ই নবীর বাদে আর কুনু নবী আমি আল্লায় পাঠাইতাম নায়। নবীজিয়ে ফরমাইন, আল্লায় নবুয়তির এখান ঘর তৈরি করছে, একটা ইট বাকি রইছিল ই ঘরো লাগাইবার, আর আমি নবীরে দিয়া আল্লায় সেই ইটখান লাগাইয়া ই ঘর পূর্ণ করি দিছি। জোরে কউক্কা সুবহানাল্লাহ। তাইলে কিতা বুঝলাম? আমার নবী শেষ নবী না নি? আমার নবী শেষ। তারা কয় মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শ্রেষ্ঠ, ঠিক আছে। কাদিয়ানি অকলর বক্তব্য অইলো যে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী শ্রেষ্ঠ, ঠিক আছে, সবচেয়ে দামি নবী, ঠিক আছে, কুরআন নাজিল অইছে অখান ঠিক আছে, কিন্তু তাইন শেষ নবী নায়, তান বাদে আরো বউত নবী দুনিয়াত আইবা। আরো আছে, কউক্কা নাউজুবিল্লাহ। ও ভাইয়াইন, আল্লাহ সাক্ষী রাখিয়া কও, ই ব্যাপারে উম্মতে মুহাম্মদী আহলে সুন্নাত ওয়াল জামাতর মুমিন মুসলমান যারা আমরা একান্ত, এরার দাবি কিতা? যারা নবীরে নবী, শেষ নবী হিসাবে অস্বীকার করে, আল্লার কালামরে অস্বীকার করে, আমরার বক্তব্য না, কুরআনর ভাষা অনুযায়ী ইতা বেইমানি না বেইমান না? বেইমানি না বেইমান না? বেইমানি। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। বিশ্বনবীর শত্রুরা হুঁশিয়ার সাবধান। আজকে শানে মুস্তফার মাহফিল করতে গিয়া ই কথাখান কইলাম, উম্মতে মুহাম্মদী আমরা মনো রাখা উচিত যে গিয়া আমার নবীজির শানর একটা জিনিস যে অস্বীকার, ইটা আমার নবীর শান নায়? মাতরা না। আমার নবী শেষ নবী, ইটা আমার নবীর শান নায়? আল আশবাহ ওয়ান নাজায়ের কিতাব, ফতোয়ার কিতাব, অখানো আনছইন যে গিয়া আমার নবীজির কুনু না কুনু একটা শানরে অস্বীকার করবো, কে প্রতিপন্ন করবো, খানি চউখে দেখবো, সামান্যতম সন্দেহ পোষণ করিলাইবো, ফাকাদ কাফার, সাথে সাথে কাফির। মাত বুঝাইতে পারছি না? অউ তারা উঠিয়া কইল যে নবী তাইন শ্রেষ্ঠ ঠিক আছে, কিন্তু মোহাম্মদ শেষ নবী নায়, তান বাদে আরো বউত নবী আইবা। আর এর মাঝে একজন অইলা আমরার নবী মির্জা গুলাম আহমদ কাদিয়ানী আলাইহিস সালাম। পাকিস্তানি বেটির পুয়া, এ অইগেল নবী। এরে হুনলে আশ্চর্য অইবা। আমার নবী দুনিয়া তনে যাওয়ার বাদে এই পর্যন্ত প্রায় 30-32 গু অইগেছইন। এর মাঝে এগু বেটি অইগেছে। আমি কই, "বেজিটার ঘরর বেজিটা, তুই কিলাবি?" বেটি এগু বারইছিল নবী। লা হাওলা ওয়ালা কুওয়াতা।